안녕하십니까. 저널리즘 토크쇼 제이입니다. 오늘 함께 하실 분들 소개해드립니다. 먼저 저널리즘 전문가죠. 정준희 교수입니다. 안녕하세요. 정준희입니다. 네, 팟캐스트 황태자라고 부르면 어떻게 반응할지 최욱 씨입니다. 네, 제2의 최대 주주 최욱입니다. 저널리즘 토크쇼 제2의 김비치라 기자도 함께합니다. 네, 안녕하세요. 김비치라입니다. 얼마 전에 퇴직하셨습니다. 변상욱 대기자님 예. 오랜만에 나오셨습니다. 변상욱입니다. 어서 오십시오. 그리고 오늘 주제를 위해서 특별히 모신 초대 손님이 있는데요. 주진영 전 한화투자증권 대표이사님 자리했습니다. 어서 오십시오. 네, 안녕하세요. 네. 그 세상 까칠한 분 아니겠습니까? 네. 오늘 만나 뵙게 돼서 굉장히 긴장됩니다. 그 국정농단 청문회 때 그 재벌들 앞에다 두고 그 뭐 조폭 같다 뭐 이런 거침없는 말씀을 하셨던 분 아니겠습니까? 저 포스. 진짜 너무 무서워요. 아니 어쩌라고. 무서워. 대단한 카리스마입니다. 오늘 제가 상당히 걱정스럽습니다. 두 분은 정말 극과 극이에요. 이미지와 캐릭터가. 동갑이시라고 들었는데 네. 좀 웃어주세요. 미안. 대표님 그 대답은 해주셔야죠. 네. 어떤 질문이 있었나요? 네, 질문 다시 해주시죠. 그 재벌 총수들 앞에서도 그 기백. 그건 어디서 나오냐? 용기. 그런 자신감은 어디서 나오는 건지 너무나 궁금합니다. 저는 사실은 갑작스럽게 물어봐서 생각 없이 대답한 말이기 때문에 그 말실수에 가까워요. 그렇습니까? 하고 나서 그러면 약간 좀 겁을 먹었다든지 후회를 했다든지 그런 거 있습니까? 그런 거. 그런 건 없습니까? 네, 뭘 겁을 낸다는 뜻입니다. 아니 이제 워낙 사회적인 기득권이고 네. 권력자들 아니겠습니까? 네. 그러면 이제 자연스럽게 움츠러들기 마련인데 그 자리는 국민을 위한 자리지 그 사람들을 위한 자리가 아니잖아요. 그 대답을 기다렸습니다. 너무나 멋있습니다. 네. 저희 프로그램은 좀 보셨는지요? 네, 가끔씩 봅니다. 네. 저희가 초창기부터 줄기차게 오늘이 38회나 됐는데 그래요? 줄기차게 그 섭외를 했는데 계속 거절하셨다는 네. 예. 왜 그러셨는지요? 이 프로그램 최욱 씨 너무 까부는 거 제대로 보셨습니다. 별로 그 자리에 같이 섞이지 싫었다. 두 번째로는 이제 조금 사람들 사이에서 잊혀질 만한데 자꾸 그 얼굴 팔리는 것도 별로 원하지 않았고. 왜 잊혀진다고 생각하세요? 그러니까 그때는 한참 화제가 됐는지는 모르지만 그게 이제 지속되는 걸 제가 원하는 건 아니잖아요. 그러니까 좀 편해지려고 하는데 다시 또 이렇게 TV 나오는 게 꼭 좋은 것 같지는 않고 그래서. 예. 라디오 프로그램에는 고정 출연을 하고 계시죠? 아침에 KBS 프로그램? 이제 거의 끝나갑니다만 해왔습니다. 네. 일주일에 한 번 예. 고정 코너 하시죠. 근데 그거는 이제 얼굴이 안 나오는 거니까. 얼굴에 부담을 갖고 계시는군요. 네. 괜찮게 나오고 있습니다. 근데 오늘은 이제 국민연금 갖고 얘기를 한다고 하는데 사실은 관련된 얘기가 전문적이고 복잡한 얘기가 많아서 기왕이면은 좀 정확하게 얘기를 해줄 수 있는 자리를 만들어 주신다고 하면 그것도 나쁘지 않겠다. 그래서 나오기로 했습니다. 네, 감사합니다. 변상욱 대기자님은 이제 대기자 타이틀이 떨어지신 거죠? 예, 그동안 대짜 너무 부담스러웠습니다. 예, 예. 예, 더군다나 대법원장 대통령 지낸 사람들이 다 감옥 가는 마당에 대짜가 붙어 있어갖고 근데 회사 인사 발령 사항이니까 자꾸 남들은 부를 수밖에 없다고 하는데 많이 부담스러운데 이제 며칠 전에 털어버렸습니다. 네. 예, 그냥 이제 편하게 불러주시면 되겠습니다. 네. 저희 프로그램이 아니라 YTN 프로그램에 예, YTN 저녁 7시 반부터 뉴스가 있는 저녁이라는 새 프로그램에서 이제 시청자들을 만나 뵙게 됐습니다. 아무튼 그래도 저널리즘 토크쇼 제2에 대한 사랑을 변치 않고 이어가겠습니다. 고맙습니다. 그 얘기는 계속해서 나오고 계십니다. 저희 프로그램 쭉 나오는 걸 좋아하시는 분들이 계십니다. 곧 그렇게 되실 거라고 믿습니다. 네, 저널리즘 토크쇼 제이는 KBS 1TV, 마이케이, 푹, 유튜브 그리고 페이스북을 통해서도 만나실 수 있습니다. 장자연 씨 사건 관련해서 지난 2일에 한겨레가 이런 보도를 냈습니다. 방정호, 장자연 씨와 자주 통화하고 만났다라는 제목의 기사인데요. 대검찰청 과거사 진상조사단이 고 장자연 씨와 TV조선 방정호 전 대표가 깊게 연관돼 있다는 새로운 진술을 확보했다고 단독 보도를 했습니다. 김비치라 기자, 먼저 이 한겨레 단독 보도 내용 자세히 좀 전해드리죠.
네, 방정우 전 대표와 친분인 한 사업가가 이번에 대검 진상조사단에 새롭게 진술한 내용이 알려졌습니다. 이 방 전 대표가 2008년인가 9년쯤 잠시 동안 자주 만나고 연락하던 여자가 있었는데 자살을 했다. 아는 사람에게 부탁해서 무마했다. 이런 말까지 직접 들었다는 겁니다. 또 나중에 방 전 대표에게 들어보니까 그 여자가 또 장자연 씨였다. 이렇게 진술을 했는데요. 지금까지 방 전 대표는 이 장 씨를 모임에서 한 번 만난 적은 있지만 이후 뭐 따로 만나거나 통화한 적이 없다라는 입장을 고수해 왔는데 이 진술이 사실이라면 완전히 배치가 되는 겁니다. 한겨레에서 이런 제목에다가 밑에는 이제 예비 오너들 모임에서 만난 사업가, 대검 진상조사단의 진술. 다른 사람이 접대받은 것으로 꾸며 사건 잘 마무리됐다고 말해. 이렇게 따옴표를 전했습니다. 방 씨 쪽은 전혀 사실 아니다, 반박을 했다. 이렇게 기사에 담겨져 있고요. 변상욱 기자님 어떻게 이 기사는 보셨습니까? 글쎄요, 지금 진술이 두 차례에 걸쳐서 이제 그 A 업체 대표 김모 씨의 진술이 나왔는데 첫 번째 진술과 두 번째 진술 한겨레 신문이 소개한 걸 보면 두 개의 진술이 너무 일관성이 있단 말이죠. 그 문제가 있고 그다음 A 업체 대표 김모 씨의 진술에 대해서 언론이라면 한 번쯤 의심할 수 있습니다. 왜냐하면 혹시 방정우 대표하고 적대 관계로 돌아선 거 아닌가? 둘 사이에 어떤 이해관계가 틀어져서 사이가 나빠졌나? 그런 것을 지금까지 취재해서 보도한 언론은 없었습니다만 한겨레 신문 소개에도 그런 대목은 전혀 없어서 둘 사이의 관계가 틀어져서 적대 관계가 된 게 아닌데도 불구하고 한 번이 아니라 두 번에 걸쳐서 일관성 있는 진술이 나왔다 그러면 이거는 상당히 개연성이 높다라고 보고 한편으로 또 이런 생각도 합니다. 도대체 얼마만큼의 정황 증거가 쏟아져 나와야 이걸 시인을 할 것인가 이런 답답함도 남아는 있고요. 제가 뭐 하나 여쭤보고 싶은 게 있는데 장제연 건 관련해 가지고 또 새로운 보도가 이번에 나온 거 아니겠습니까? 이렇게 그 새로운 보도가 나오면 뭔가 좀 다른 건이 이제 기사화되면서 여기에 좀 묻힌다. 라는 세간의 의혹들이 존재하거든요. 이번에도 그 마약 스캔들로 요거를 좀 덮은 감이 없지 않아 있다. 이런 얘기들을 하는 사람들이 많아요, 사실. 근데 그게 좀 가능성이 있는 의혹입니까? 그 대개 이제 공격과 수비가 있을 때 네. 공격하는 측은 세 가지의 이제 강점을 지닌다 그러죠. 언제 공격할 거냐 하는 걸 자기네가 선택할 수 있고, 그 다음에 어떤 방식으로 공격할 거냐, 무엇을 가지고 공격할 거냐, 이 세 가지를 공격하는 사람이 이제 우선권을 쥐게 되는 건데, 정보를 쥐고 있는 기관, 언론사라든가 또는 국가정보기관 이런 것들은 정보가 쌓여 있으니까 그중에 어느 것을 꺼내서 어느 타이밍에 무엇을 덮기 위해서 어떤 방식이라는 건 누구한테 흘려줄까, 어떤 방식으로 흘릴까 뭐 이런 거겠죠. 네. 그 공격 루트를 이제 선택할 수 있는 이점이 있는 건데, 그게 예전에는 뭐 상당히 자주 벌어지던 일입니다만 하나의 이슈로 다른 이슈를 간단하게 덮는다는 거는 요새는 그렇게 쉬운 일은 아니어서 모든 분들이 뭐만 나오면 이거는 뭐를 덮으려고 하는 거야. 네. 특히 연예계 소식만 터지면 이거는 뭐 덮으려고 하는 거야. 네. 이렇게 음모론에 너무 익숙해 계신데 저는 그렇게까지는 아닐 거라고 봅니다. 그렇군요. 그러니까 그런 의도나 그런 메커니즘이 없다라고 말할 수는 없을 것 예. 같고요. 예. 방금 말씀해 주셨던 것처럼 지금 매체가 굉장히 많아진 그런 조건에서는 실제로 옛날처럼 그렇게 의제 조작을 통해서 의제를 관리할 수 있는 정도의 역량을 가지고 있는 특정 세력이 있다라고 저는 판단하지는 않거든요. 지금 그 관리하려고 노력을 해도 새로운 것들이 계속 터져나가는 상황이기 때문에 외려 문제는 너무 많은 사건들이 터지고 너무 많이 보도가 되는 게 문제지, 실제로 그거를 누군가가 이제 관리하고 조정하고 있다 성공적으로 이렇게까지 보기는 어려운 점들이 있는 것 같아요. 다만 최욱 씨가 지적한 거와 이제 유사한 상황은 지금 교수님 얘기하신 대로 수많은 사건들이 터져 나오니까 그중에 정말 적절한 걸 골라서 갖다 붙이는 세력들은 충분히 존재합니다. 그러나 그걸 스스로 만들어내서 어떤 걸 덮어버리는 그 정도의 거대한 조직은 지금으로서는 존재하기가 좀 어렵다고 보는 거죠. 근데 저는 이런 음모론 굉장히 싫어했던 사람인데 예. 지난번에 그 김학의 전 차관 무혐의 처분 떨어지기 하루 전에 그 검사가 그 연예인 도박건을 터뜨리지 않았습니까? 네. 그런 이제 의혹이 보도가 되고 있지 않습니까? 그런 게 이제 예를 들면 노무현 전 대통령 때 시계를 논두렁에 버렸느니 말았느니 나중에 가면 실체가 없는데 네. 그런 것들이 항상 수사를 하다 보면 수사에 필요한 정보도 있지만 그 외의 정보들은 이제 버려야 되는데 그걸 차곡차곡 쌓아갖고 있다가 정보기관이나 수사기관이 이제 악용하는 사례가 과거에는 많았던 거죠. 그래서 아마 국민들은 결국 진실이 자꾸 땅에 묻히고 나중에 이제 실체가 드러나 보면 자기들이 알던 거와 다르니까 그런 음모론에 이제 쉽게
아 그래 그럴 거야라고 이제 공감을 많이들 하시죠. 정 교수님은 이 기사 내용은 어떻게 보셨습니까? 저는 사실은 아주 저널리즘적으로 높은 가치를 지닌 기사라고 생각하지는 않습니다. 되게 죄송하게도. 왜냐하면 이런 유의 기사들이 많이 나오는데 대부분이 조사단에서 진술된 내용을 빼온 거거든요. 직접 취재된 내용이 아니란 말이죠. 그러니까 이중에 따옴표가 들어가야 되는 그런 상황들이 됐고요. 그다음에 뭐 이 진상조사단 조사에서 나온 진술이 실제로 방정호 전 대표와의 진술에 충돌되는 점이 있는 것 자체는 뉴스거리가 되긴 하지만 실제로 이건 조사 행위에 의해 가지고 나중에 밝혀질 문제라고 한다면 이거를 단순히 이제 말 그대로 그 터뜨리거나 보여주는 것 자체가 어떤 저널리즘적 효과가 있을까가 저는 사실은 약간 좀 애매해요. 그러니까 이게 예를 들면 이것 때문에 여론이 좀 불어가지고 이를테면 이 진상조사 이런 것들이 좀 더 잘 이루어지도록 만드는 압박으로 작용한다 정도를 제외하고 나면 실제로 한겨레가 제대로 캐서 뭔가 새로운 사실로서 알려준 것은 사실은 전 별로 없다라고 보거든요. 그래서 일정한 정기능적인 효과는 있긴 있지만 이 기업 자체가 단독이라는 이름으로 이렇게 달아야 될 굉장히 큰 저널리즘적 가치가 있는 방식의 보도는 아니다라고 저는 솔직히 생각을 합니다. 네. 요즘 너무나 많은 이슈들이 터져 나오니까 장자연 씨 사건을 잊지 말자. 그렇죠. 예. 이런 그런 의미 의도- 정도가 있다고 저는 판단이 되고요. 네. 방정호 전 대표는 역시 사실이 아니다. 법적 대응을 하겠다 이런 입장을 밝혔죠. 네, 방정호 씨가 현재는 TV조선 대표 자리에서 물러났는데 이 방정호 전 대표의 입장문을 TV조선에서 내놨습니다. 이 TV조선은 한겨레 보도가 사실이 아니다라면서 한겨레가 인용한 사람들 역시 그런 취재 발언을 한 적이 없다고 우리에게 얘기했다라는 내용도 실었고요. 역시 정정보도 요청하고 한겨레 해당 기자 법적 조치하겠다 덧붙였습니다. 그럼 어떻게 되는 거예요? 전 대표에 대한 기사를 TV조선이 정정보도 신청을 하겠다? 무슨 말이죠, 이게? 그렇습니다. 바로 그 지점도 굉장히 엇갈리는 지점인데요. 이 방정호 전 대표의 사실 개인적인 사생활에 대한 이야기인데 방정호 전 대표의 입장은 TV조선의 공식 입장문이라는 이름으로 말씀하신 것처럼 주어가 없이 애매모호하게 누가 정정보도를 요청하는지 적지 않은 채 한겨레 신문에 대해서 요청하겠다. 이 정도로 입장문이 나왔습니다. 말씀 듣고 보니까 되게 언론에서 취재하거나 할 때 이제 누군가를 습격하고 갑자기 덮친다 그러죠. 덮쳐서 취재를 할 때 누구를 먼저 덮치고 누구를 먼저 취재할 거냐 할 때 항상 움직이는 놈부터라고 하는 수칙이 있거든요. 가만히 있다가 예. 툭 튀는. 먼저 튀는 사람을 잡아야지 뭐 여기저기 쑤시고 다녀봤자 취재진의 정보나 취재진의 루트만 이제 노출되니까. 그래서 조용히 기다리고 있다가 움직이는 사람을 잡아야 되는데 안 움직이니까 계속 이제 이런 기사를 갖다가 조금씩 아까 말씀하신 대로 정 교수님 지적대로 이중 따옴표가 자꾸 붙지만 그래도 어쩔 수 없이 자꾸 흘리면 누군가에게 연락해서 이거 어떡하지?라고 이제 연락이 오고 가거나 만나거나 뭔가 변동이 생긴다 그래서 움직이는 이제 물체를 잡아내려니까 이런 기사를 이제 계속 끊임없이 이제 쏟아낼 수밖에 없고 나름대로 이제 긍정적인 이제 효과는 있는 거겠죠. 기다려 봐야겠지만. 이렇게 TV조선 측이 나서는 거에 대한 저널리즘적인 어떤 비판은 가질 수 있을 것 같은데. 예, 그렇죠. 그러니까 이게 특히나 공식적으로 대표의 직함을 가지고 있으면 이제 임원에 관련된 일이니까 그 임원에 관련된 것에 대해서 회사가 홍보적 목적에서 대응을 하는 것은 그 자체로는 큰 문제가 아닌데요. 현재로서 이제 물러난 상태이고 이것이 물론 향하고 있는 것이 끊임없이 TV조선이나 조선일보 자체에 대한 어떤 그 공격이 될 것이다라고 하는 불안감라는 건 상식적으로 존재를 하긴 하지만 이 방정호 전 대표가 스스로 하지 않고 이제 TV조선이라는 이름으로 이와 같은 대응들이 나오는 것에는 문제가 있다고 판단을 해야겠죠. 왜 그렇게 했을까요? 그러니까 저는 그 부분은 전 두 가지 정도라고 보는데요. 기본적으로 거기에 대한 명백한 공사의 인식이 없다. 특히 언론사들 같은 경우에 특히나 인식이 없고 그 인식이 없는 중요한 이유는 여러 가지 사주라든가 이런 경영진에 관련된 일들이 발생을 했을 때 그거를 이제 보도의 힘으로 누르거나 비틀거나 이런 식의 것들을 워낙 일상적으로 해왔기 때문에 그 버릇이 이제 나온 것이다라고 저는 기본적으로 일단은 회장님 힘내세요 하는 것처럼. 그렇죠. 예. 그게 구분이 잘 없는 상태이기 때문에 나오는 것이 일단 가장 큰 것 같고요. 두 번째로는 뭐 어쨌든 이것이 자신들을 향한 문제다라고 생각하기 때문에 나오는 행동이긴 한데 이거를 차라리 제대로 된 분리를 해주면서 나왔다면 매력 세련된 모습이 됐을 텐데 그러지 못한 그런 측면이 있다고 판단합니다. 네. 가끔은 같은 기자로서 그런 생각을 합니다. 기자가 평생 이제 원하는 거는 어떻게든 주인공을 맞닥뜨려서 주인공을 따지고 묻고 캐고 해서 취재하는 것인데 사건의 주인공을 취재하는 게 기자의 직무로 알고 살아온 사람들이 옆에 그 주인공께서 계속 왔다 갔다 하시는데 한마디도 못 물어보고 오히려
그 사건의 주인공을 변론하는 자리에는 가서 자기가 변론을 한다거나 아니면 이렇게 전 대표인데도 불구하고 입장문을 써드려야 된다는 이런 상황에서 어떤 자괴감을 느끼고 자기의 정체성을 어떻게 혼란스럽게 느낄까를 가끔은 느껴보는데 안 느낀다면 그게 더 큰 문제이기도 하긴 한데 뭐 안쓰러울 때도 많고 그렇죠. 네. 한겨레가 또 하나의 보도를 냈는데요. 2009년에 이제 조선일보 방사장 이렇게 나오니까 경찰이 방상훈 사장을 조사를 했죠. 경찰서 조사실이 아니라 조선일보 본사 회의실에서 방문 조사를 한 것으로 알려져서 언론사 사주에게 특혜를 줬다는 비판을 받은 바 있습니다. 그런데 한겨레 보도에 따르면 방 사장에 대한 특혜는 이뿐만이 아니었다. 일면에서 3면에 이런 기사를 실었는데요. 2009년 방 사장이 장제현 씨 죽음에 관한 경찰 조사를 받던 당시 경찰청과 서울지방경찰청을 담당하는 기자 2명을 배석한 채 황제 조사를 받았다. 이런 내용을 실었습니다. 왜 저를 쳐다보세요? 아니 기자분이시니까 제 범죄의 혐의를 받고 있는 피의자가 조사에 협력하지 않을 경우는 강제 구인 내지는 강제력 행사를 하는 것이 사실 마땅한 도리입니다. 그래서 한번 제가 기록을 쭉 봤더니 박근혜 전 대통령 때 찾아뵙고 조사를 좀 해야겠습니다라고 하니까 박근혜 대통령이 거부를 합니다. 근데 왜 그러냐면 그때는 대통령으로서 헌법상 불소치의 특권을 갖고 있는 겁니다. 그래서 어쩌지 못했는데 나중에 대통령직에서 결국 파면돼 내려온 다음에는 방문조사가 아니라 불러가지고 검찰로 조사를 갖다 했습니다. 그래서 지금까지 전직 대통령 같은 경우 노태우 대통령을 시작으로 해서 전두환, 노무현, 박근혜 4명의 대통령이 다 조사를 검찰에 가서 받았거든요. 그다음에 방문조사에 아주 예외가 하나 있었는데 그게 롯데 신격호 회장. 신격호 회장은 그때 나이가 94세였습니다. 도저히 검찰청으로 출두를 못하겠으니 와서 조사를 하시면 안 되겠냐라고 해서 검찰이 나오라고 몇 번 하다가 그다음에 찾아가서 이제 조사를 했는데 지금 방 회장의 같은 경우 이 케이스 어디에도 해당되지 않는 거거든요. 이건 그냥 조선일보라는 위세에 대해서 수사 당국이 그냥 특혜를 주거나 아니면 눌리거나 한 그런 결과라고밖에는 볼 수 없죠. 이 방상훈 사장이 조사를 받을 당시에 나이가 61살이었습니다. 그런데도 경찰은 똑같은 이유였습니다. 고령인 점을 고려해서 그들의 입장을 어느 정도 수용해서 방문했다. 61살이요? 예, 61살입니다. 제 나이인데. 고령인 관계로 방문해서 녹화해야 되는데. 내가 지금 뭔가 잘못 알고 있었구나. 네, 방문 녹화를 해야 되는데 죄송합니다. 그러니까 여기서 사실 기자들이 이제 취재 들어가야 될 부분은 출석 통보를 어떤 식으로 몇 번을 했는데 어떤 식으로 몇 번을 거절했는지 그리고 그다음에 이게 경찰로서는 얼마나 이게 큰 불명예인지 모르는 일이거든요. 그러니까 누구를 조사해야 되는데 언론사라는 그 위세에 눌려가지고 바로 물러섰느냐 아니면 최선을 다해봤는데 도저히 안 돼서 물러섰느냐 이건 이제 가려내야 되고 또 경찰한테 이런 얘기를 하면 서운하다고 할지 모르지만 검경 수사권 독립을 논의하는 마당에 자 저런 모습을 보면 경찰한테 수사권을 줘야 되는 건지 진짜 그러면 진짜 알아서 잘할 수 있는 건지 이런 이제 국민들의 불신까지 받게 되는 상황이라 경찰로서는 자기네가 상당히 심각한 위기에 처해 있는데 이것을 뭐 인식하고 있는지는 잘 모르겠습니다. 네. 한겨레 기사 내용에 조선일보를 비롯해 대부분의 언론사는 경찰서 취재를 총괄하는 팀장 캡이 서울지방경찰청, 부팀장 바이스가 경찰청을 담당한다. 진상조사단은 특혜 조사를 받기 위해 조선일보 쪽이 경찰에 압력을 행사하지 않았는지 의심하고 있다고 덧붙였다. 이런 내용까지 실었습니다. 저도 시경 캡을 잠깐 했습니다만 예. 이게 왜 압박이 되느냐 하면 경찰은 정말 검찰과 또 달리 너무 많은 인원이 전국 곳곳에서 이제 일을 하고 있기 때문에 그 우리가 흔히 듣는 소식처럼 경찰에 뭔가를 갖다 캐내기 위해서 털면은 진짜 먼지가 안 나올 수가 없는 그런 조직이거든요. 그래서 누가 타겟으로 정해지면은 경찰 취재병 인력을 갖다 좀만 동원해서 며칠만 이렇게 훑어버리면은 뭐 이것저것 자잘한 많은 것들이 쏟아져 나올 수 있어서 항상 그동안의 언론사가 경찰과 뭔가 부딪히는 일이 생기면 자꾸 그러면 기자 한번 풀 거야 이런 식으로 이제 압력을 넣고 했거든요. 그래요? 예, 그래서 이건 앉아 있다고만 해도
수사를 하러 간 경찰 입장에서는 엄청난 심적 압박을 받죠. 그래요? 근데 일반적인 경우라 그러면 변호사가 그럼요. 분석을 하는 게 맞는 당연히 거 아니에요? 그렇습니다. 예, 변호사의 조력을 받아야 되는 거죠. 변호사 값을 세이브하려고. 변호사보다 더 효과적이라고 효과적이죠, 뭐. 예. 기자인 제가 봤을 때는 변호사보다 한 100배 정도는 압박을 느낄 수 있는 위치가 기자가 그렇게 세요? 경찰한테 경찰 기자는. 경찰 기자, 그렇죠. 예, 말씀하신 게 맞습니다. 제가 일반인들에서 보기에는 이해하기 어려운 경찰이 조선일보를 찾아가는 순간부터 압박을 느꼈을 거라고 보고요. 솔직히 조선일보 사주를 이렇게 기본적으로 취조한다라고 하는 것 자체가 그렇게까지 막 이게 압박이 없는 상태일 수는 당연히 없고요. 거기에 또 말씀하신 것처럼 이제 당사자와 직접적으로 이제 취재 그 관계를 맺고 있는 사람이 이제 들어가게 됐을 때 훨씬 더 이제 큰 힘을 이제 느끼겠죠. 당연히 이게 그래서 이 전체가 하나의 언론의 굉장히 강력한 힘으로서 느껴지는 그런 상태고 저는 이미 방문 조사를 하러 간 순간부터 지고 들어간 거라고 판단을 해요. 네, 이건 이제 편집될 거라는 전제로 도리어 찾아간 그 경찰이 나름 굉장히 용기가 있는 사람이에요. 뭐냐면은 우리나라 경찰들은 그 윗사람들로부터 압력이 이제 취약한 조직인데도 불구하고 굳이 조사를 하겠다고 간 거거든요. 안 할 수도 안 한다고 해서 그거 뭐라고 할 사람이 이렇게 많지 않았을 시절에 그걸 보면 그 찾아가는 사람이 이건 그래도 꼭 해야 된다고 누군가 고집을 하기는 했기 때문에 중간에 일종의 타협으로 갔을 수도 있다. 그런 그럴 생각이 수도 드네요. 있고. 예. 최욱 씨 반격 좀 하세요. 제가 볼 굉장히 때는 관대하시네요. 뭔가로 하는 모습을 보여주기 위해서 이렇게 간 거 아니겠습니까? 안 한다고 해서 누가 뭐라고 했을까요 그 당시에? 2009년에요. 몰랐을 텐데. 네, 어느 정도 이제 이렇게 뭔가가 문건이나 이런 것들이 나온 상황이기 때문에 경찰의 입장에서는 이 관련된 사람들에 대한 일정한 진술이라든가 이런 것들을 받아두지 않으면 기본적으로 수사 기록 자체가 존재하지 않는 상태가 돼버리니까. 근데 김학의 씨 같은 경우에도 찾아가서 뭐 아니면 만나서 조사했다는 얘기는 없잖아요. 그냥 서면 조사한 경우도 꽤 되지 않습니까? 그러니까 이런 식으로 우리나라에서 경찰이 서면 조사만으로 끝내는 경우들도 얼마든지 많았는데 도리어 저는 했다는 것 자체가 조금 도리어 눈에 띄었다는 거죠. 네, 하긴 했는데 요식행위일 수도 있다는 게 당시 기사 찾아보면 물론이죠. 요식행위인데 네, 여론의 압박을 굉장히 경찰이 받고 곧 조사하겠다라는 식으로까지 얘기한 그런 기사도 있긴 있습니다. 오늘 최욱 씨 역할을 하고 계신가요? 편집을 전제로 얘기하는 겁니다. 아니 저희 무삭제 편도 있습니다. 그 정도로 현실이 사실은 굉장히 어둡다는 거죠. 네. 기본적으로 그러니까 경찰이 동일한 방식으로 작동하지 않는 현실이라는 거고. 2009년 경찰이 이제 방상훈 사장 조사 당시 조선일보 본사 회의실에서 조사를 받았는데 기자 2명이 같이 배석했다. 이 내용에 대해서 조선일보 측은 어떤 입장을 내놨는지요? 네, 일단 조선일보는 이 사건과 관련해서 KBS에 이렇게 밝혔습니다. 당시 사건의 진실을 파악해야 한다는 내부 주장이 있어서 기자들이 배석했다라는 입장인데요. 그러니까 일단 기자들이 배석했다는 건 인정은 하지만 이유는 내부 주장 때문이다. 입니다. 사건의 진실을 파악해야 한다. 경찰은 방 사장이 고령이기 때문에 배석했다라고 얘기를 하는데 조선일보 측에서는 내부 입장, 진실을 파악해낸 내부 입장이다라고 얘기를 해서 해명 자체도 다소 명확하지 않고 무슨 얘기를 하는지 잘 모른다라는 입장을 저는 받았습니다. 이거 되게 웃기는 거. 예를 들어 세무서장 죄송합니다. 엉뚱한 기관을 대서 세무서장의 비리가 있어서 조사를 받게 된다 그러면 세무서 직원들이 가서 배석을 해야 되는 건지 그런 셈 아닙니까? 결국은 그 자기네 언론사의 사장이 문제가 있어서 조사를 받는데 기자들이 반드시 배석을 해야 된다라는 것도 웃기고 그다음에 우리 사장이 얽힌 사건의 진실을 파악해야 된다도 아니고 파악하라는 내부의 이야기들이 있어서 그냥 기자들이 갔다. 이것도 너무 구차한 변명이고. 사실 기자들이 진실을 파악해야 된다는 주장이 있다라고 할 때는 무언가 다른 사건을 객관적 입장에서 취재를 할 때인데 이제 사주가 조사를 받는데 이런 주장이 있었다. 이 자체가 조선일보의 현실을 보여주는 거 아닌가. 당시 그 관련한 기사를 썼나요? 그러니까요. 기자들이 들어갔으면 이제 네, 그 진실 전혀 파악. 쓰지 않았습니다. 에이, 그러면 안 맞지 앞뒤가. 그렇다고 할 수 있습니다. 이거 앞뒤가 안 맞아 이거는. 진실 파악했으면 기사화 했어야 되는 거 아니겠습니까? 이거 좀 안 맞는 것 같아요. 이거는. 그 배석해야지 뭐 진실을 파악하고 뭐 이런 것도 아니고요. 이거는 뭐 취재 방식으로 할 수 있는 것들이기 때문에 이거는 뭐 당연히 그냥 하는 이제 알리바이성 이야기에 좀 가깝다고 보고 저는 뭐 이렇게 아주 뭐 얘기하면 배석을 하는 것 자체가 엄청난 문제인가라는 생각은 사실은 해요. 그러니까 이게 대단히 그래요? 위법적인 사항이라든가 이런 것까지는 아니라고 저는 보는데 물론 이럴 수는 있죠. 경찰이 당사자하고만 조사하겠다. 예. 그러니까 뒤에는 다 물리쳐라.
이게 이제 일반적인 일이고 그다음에 그런 식의 요구를 했는데도 예를 들어 압력을 가해주는 배석을 해야겠다. 그래서 뭔가 도움을 줘야겠다라는 식으로 가면은 이제 일종의 싸움의 양상이 되는 건데 저는 이 당시 경찰이 어떤 이유 순간에 배석을 하는 거에 대해서 별 문제 제기도 하지 않았고 방문도 했고 이런 상태였을 거라고 이제 보는 거죠. 이런 내용을 보도한 한겨레 기사는 그러면 역시 아까 기사처럼 조금 문제가 좀 있다. 아니요, 저는 보도는 당연히 필요한 내용이라고 생각이 들고요. 예, 그 당시에 이제 왜 부실한 조사가 이루어졌는가를 문제 제기하는 거잖아요. 그 부실한 조사의 문제라고 파악될 것들이 여러 가지 것들이 있는데 그중에 하나가 걸린 게 보니까 확실히 그 당시 경찰은 상당히 저자세로 조선일보 사주에 대한 조사를 자신의 수사권을 충분히 발휘하지 못한 채 했다라는 것들이 드러난 게 일단 한 가지가 중요한 거라고 보고요. 그다음에 이제 문제가 이를테면 그래서 조선일보가 실제로 기자들의 힘을 써서 이거를 외압을 주거나 뭐 압력을 행사해가지고 지난번에 조현호 경찰청장 얘기했듯이 실질적으로 수사를 방해하는 단계까지 갔는가 이거를 이제 알아보는 게 저는 그다음에 문제인 것 같고요. 그다음에 마지막 단계는 최종 단계는 결국은 책임져야 될 검찰, 경찰 또는 청와대 이런 식의 라인들 안에서 뭔가 구체적인 수사의 가이드라인이 있어가지고 실제로 부실 수사가 이루어진 건지 아니면 수수방관한 상태에서 경찰이 알아서 긴 건지 이것도 이제 한번 파악해야 될 일들인 거고 그런 거죠. 네. 일단 검찰 과거사 진상조사단의 조사 기한 오는 5월로 끝이 났는데요. 뭐 더 연장될 수는 없을 것 같다 이런 이야기도 하고 있고 변 기자님 어떻게 보십니까? 어느 정도까지 이렇게 많은 진술들과 뭐 물증들이 나와도 어느 정도까지 나올 수 있을 거라고 예상을 하십니까? 결국은 핵심적인 것은 지금은 이제 고 장자연 씨는 우리 곁을 떠나 있는 상황이고 그다음에 당시에 이제 목격자 중에 유일한 증인 한 사람이 나왔는데 그 피해자 한 사람의 증언만 갖고 부족하다면 그 자리에 또 다른 기회에 갈 수 있었던 또 다른 피해자가 복수로만 갖춰진다면 이 사건의 윤곽이 좀 더 뚜렷해지지 않을까 하는 이제 아쉬움이 있습니다. 그래서 계속 제보를 해 주십시오라든가 뭐 어떤 내부 고발이라고 하긴 좀 어렵습니다만은 어떤 양심 선언이든지 아니면 지금 하고 있는 그 증인과 같은 처지에서 힘을 좀 모아 주십시오라고 하는 요청인데 아마 그것이 등장하지 않는 한 상당히 어렵지 않을까. 예. 실체적인 진실을 갖다가 뭔가 확실하게 밝혀낼 수 있는 그런 것들이 어렵습니다. 다 뭐든지 만나본 적도 없다, 잠깐 봤을 뿐이다, 그 이후는 통화도 해본 적이 없다 하고서 그것을 부정할 수 있는 증거들이 안 나오고 있기 때문에 복수의 증인이 더 중요하지 않는가 그런 생각입니다. 그런 차원에서라도 그 지금 윤지호 씨에 대한 보호가 좀 더 절실하지 않나 그런 생각을 합니다. 예. 근데 그 나오는 기사 보면은 내가 뭐 알고 있더라도 선뜻 나서기 어려울 것 같아요. 말씀하시는 게 정확한 것 같습니다. 저렇게 고생하고 있는데 하면 다른 증인들이 선뜻 어렵죠. 네. 혼자 어떻게 보면 총대를 메고 5월 말까지는 계속 나오실 것 같아요. 방송에도 많이 출연하시고 있고. 네. 안타까워서 이제 드리는 말씀인데 전에도 이제 우리가 몇 번 이걸 다루면서 제가 누누이 좀 말씀드렸던 게 이게 시간이 굉장히 많이 흘렀고 초기 수사 과정에서 확보돼야 될 어떤 증거라든가 이런 것들이 상당 부분 시간과 함께 소멸돼 있는 그런 상태에서 그러니까 보통의 사람들이 흔히 짐작하는 아마 이제 조선일보 사주라든가 이런 거하고 명백한 연관성이 있을 테고 죄를 물어야 돼라고 하는 한 가지 국민적인 감정과 그다음에 실제로 이거를 가능한 형태 뭐 시효부터 시작해서 이게 너무 멀어요. 이 먼 것은 자꾸 이제 박탈감 같은 걸 만들거든요. 그러면 물론 궁극적으로는 이것이 뭐 죄를 묻는 수준까지는 못 간다고 하더라도 적어도 실체성을 밝히려고 노력하는 거는 좀 필요한 것 같고요. 그러면 이 중간에 막아섰던 왜 이 당시에 초기 수사들이 제대로 이루어지지 못했고 그런 것들이 어떤 검경의 문제라든가 이런 것들로 인해 가지고 체계적으로 덮였나라는 것 자체 정도만이라도 상당한 진상조사가 이루어져야 되고 그래야 그걸 보면서 다른 사람들이 이게 또 한 번 조사가 일어나거나 뭔가 진행이 된다고 하더라도 내가 뭔가를 얘기했을 때 내가 피해를 보지 않겠구나. 내가 뭔가 반영이 되겠구나라는 어떤 확신을 줄 수가 있단 말이죠. 근데 그 확신을 줄 수 있는 건들이 아직은 못 나오고 있는 것. 즉 수사가 뭐가 문제가 있었고 어떤 것들이 체계적인 문제였었던가라고 하는 것들이 안 드러나고 있는 상태. 이게 이제 저는 제일 큰 문제라고 생각을 해요. 네, 이 이야기는 이 정도까지 마무리하도록 하겠습니다. 검찰 과거사 진상조사단의 조사기한 오는 5월에 끝이 납니다. 어떤 진실들을 밝혀내고 보여줄지 지켜보도록 하겠습니다.